สวัสดีครับผม มาชมแนวทางฮานอยนะครับ สามหน่วยของเก่านะครับเนาะ มาชมผลงานวันที่ 30 นะครับเนาะ หน่วยพิเศษออก 255 59 บ่มีนะครับเนาะ มีแต่ 49 นะครับเนาะ หน่วยปกติ 43 นะครับเนาะ 43 เปี้ยเลยเนาะครับ 43 เนาะครับเนาะ สองตัว 89 เนาะครับเนาะ 89 ก็เปี้ยเลยนี่นะครับเนาะ VIP นะครับเนาะ 31 เนาะครับ 31 13 เนาะครับ ข้างล่าง 02 เนาะครับนี่ มาบนล่างเนาะครับ สองหน่วย ถือว่าปังเนาะครับเนาะ ปังๆ เนาะครับ นะครับเนาะ มาชมวันที่ วันที่ 31 เนาะครับเนาะ 31 นี่ยันมาสูตรล่างอีกแล้วเด้อ แต่ว่าสูตรบนเฮาเดินดีตลอดเนาะครับเนาะ อาทิตย์หนึ่งมันยังพลาดเทื่อเดียวเนาะครับเนาะ พลาดก็พลาดเทื่อเดียว ที่ว่ามาหน่อยหนึ่งเนาะ บ่ได้ว่าต้องตายเบิดเนาะครับเนาะ ต้องมีมาหน่อยหนึ่ง ตายสองจังซี้เนาะ พลาดมื้อเดียวเนาะครับ อาทิตย์หนึ่ง มา 67 68 69 60 61 เนาะครับเนาะ 62 78 เนาะครับเนาะ 79 70 71 72 เนาะครับเนาะ 98 80 81 เนาะครับเนาะ 82 เนาะครับเนาะ 90 91 เนาะครับเนาะ 92 01 เนาะครับเนาะ 02 21 นะครับเนาะ มา เอา 02 เนาะครับเนาะ 21 ตัวเนาะครับเนาะ สามหน่วยเนาะครับเนาะ ปังดีอยู่ได้เนาะครับเนาะ เดินดีอยู่เนาะครับเนาะ ถ้าไปเบิ่งย้อนหลังมาก็สิเดินดีเนาะครับเนาะ เบิ่งสิเปิดเบิ่งย้อนหลังเนาะครับเนาะ นี่ย้อนหลังก็เข้าที่ไม้สีไว้เนาะครับเนาะ ให้เข้าดีเนาะ มาสองคือกัน ว่านี่ก็มาบนล่างเนาะครับเนาะ นี่ อาทิตย์หนึ่งก็นี่เนาะครับเนาะ นี่ก็มาอยู่ มาสาม มาสองหน่วยคือกัน นี่ มีมื้อนี้นี่ มาหนึ่งเนาะครับเนาะ อาทิตย์หนึ่งมา มันสิมาแบบนี้มา เห็นบ่ มา VIP อีกสิเทื่อเดียว บางทีก็มาพิเศษ บางทีมาปกติเทื่อเดียวเนาะ แล้วนั่นก็เข้าดีเนาะครับเนาะ นี่เนาะ เข้าสองหน่วย สองหน่วยอย่างต่ำเนาะครับเนาะ อันนี้มาอาทิตย์หนึ่งสิตาย มาตัวเดียว มาตัวเดียวเนาะครับเนาะ มา 79 แล้วมันก็มาสองนะครับเนาะครับ ในอาทิตย์นี้ก็ หนึ่ง สอง มื้อที่สามนี่ สี่นี่ก็มาสองหน่อยเนาะครับ สองหน่อย สามหน่อยคือกัน นี่ ผลมันนี่นะครับ นี่ มามื้อนี้เนาะครับ วันเสาร์นี่ วันอาทิตย์นี่เนาะครับเนาะ 31 ฟังคำเตือนเนาะ คำเตือนเนาะครับเนาะ ทางช่องเป็นเพียงสื่อกลางแนวทางเนาะ บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ พิจารณาให้ดีก่อนนำไปใช้เนาะครับเนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ ว่าทางช่องคำนวณไปตามสูตรเนาะครับเนาะ ตามสูตรตามแนวทางเนาะครับเนาะ บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ พิจารณาให้ดีเนาะครับเนาะ ก่อนนำไปใช้เนาะครับเนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ ฝากชมคลิปให้จบนี่เด้อครับ พอได้สะสมชั่วโมงเนาะครับเนาะ